गुड इवनिंग स्टूडेंट्स, इन माई लास्ट वीडियो आई वॉज एक्सप्लेन अबाउट ई टू एंड ई वन सी बी एलिमिनेशन रिएक्शंस विद डिफरेंट एग्जाम्पल्स. इन दिस वीडियो आई वुड लाइक टू एक्सप्लेन अबाउट स्टीरियोकेमिस्ट्री ऑफ ई वन एलिमिनेशन एंड स्टीरियोकेमिस्ट्री ऑफ ई टू एलिमिनेशन रिएक्शन. फर्स्ट ऑफ ऑल आई वुड लाइक टू एक्सप्लेन अबाउट stereochemistry of E1 elimination reaction. Generally, E1 reactions are stereoselective. So, stereoselectivity is nothing but the property of a chemical reaction in which single reactants forms an unequal mixtures of stereoisomers is called stereoselectivity. Generally, in E1 elimination reaction, E alkene is more stable than Z alkene. That is, E alkene formed as a major product with low activation energy. These are different examples of E1 elimination reactions. First of all, I am explaining these examples one by one. In first example, the OH group is leaving group. Here H2SO4 is acts as a hindered base. The H plus H2SO4 is decomposed to form H plus and HSO4 minus. Here HSO4 minus is acts as a hindered base. In last video, I was explaining about E1 elimination reaction, what is the main role of H2SO4. So, by using H2SO4, it forms an alkene. Next, second example, tertiary butanol. This is also give product, isobutene. Only one alkene is possible in these both two examples. Next, I am going to third example. Here, these organic molecule react with H2SO4, it gives two compounds. One is major, one is minor. These two compounds are called rhizoisomer. Next, I'm go to fourth example. In this organic molecule reacts with H2SO4 to give also two products. One is major, another one is minor. One is transalkene, forms in 95%, and another one is cisalkene, forms in 5%. These are stereoisomers. What is meant by rhizoisomers and stereoisomers? Stereoisomers is nothing but those isomers which are formed through stereoisomerism. Stereoisomerism is also called as spatial isomerism. Stereoisomers is defined as those isomers which have same molecular formula but different in three-dimensional arrangement in a space is called stereoisomers. Next, rhizoselectivity is nothing but rhizoselectivity or rhizoisomerism. So, rhizoisomers are formed through rhizoisomerism. Rhizoisomerism is also called as position isomerism. So, these rhizoisomers are defined as those molecules which have same molecular formula but have different structures. Different structures are called rhizoisomers. So, I am explaining this fourth example with mechanism. Generally, stereochemistry of E1 elimination reactions shows the E1 elimination reactions are also stereoselective and cheptam. What is meant by stereoselectivity? Stereoselectivity is one of the property of the chemical reaction. ఏదైనా కెమికల్ రియాక్షన్కి ఉండే వన్ ఆఫ్ ది ప్రాపర్టీ. ఏదైనా కెమికల్ రియాక్షన్ జరిగినప్పుడు మనకి ప్రొడక్ట్స్ అనేవి
ఒకే ఒక ప్రోడక్ట్ ఫామ్ అవ్వచ్చు, ఐ మీన్ సింగిల్ ప్రోడక్ట్ ఫార్మేషన్ జరగచ్చు, లేకపోతే టూ ఆర్ మోర్ ప్రోడక్ట్ ఫార్మేషన్ జరగచ్చు, ఐదర్ టూ ప్రోడక్ట్ ఫార్మేషన్, ఐదర్ త్రీ ప్రోడక్ట్ ఫార్మేషన్, ఐదర్ ఫోర్ ప్రోడక్ట్ ఫార్మేషన్, అలా మనం తీసుకునే రియాక్షన్ మీద బేస్ అయి ఉంటుంది అవి ప్రొడక్ట్స్ అనేవి ఎన్ని ఫామ్ అవుతాయి, ఎలా ఫామ్ అవుతాయి అనేది. సో ఏదైనా రియాక్షన్ని, కెమికల్ రియాక్షన్ని కన్సిడర్ చేసుకున్నప్పుడు అందులో మనకి టూ ప్రొడక్ట్స్, వన్ ఈజ్ ఫార్మ్డ్ యాజ్ మేజర్, అనదర్ వన్ ఈజ్ ఫార్మ్డ్ యాజ్ మైనర్, దెన్ దస్ రియాక్షన్ ఈజ్ కాల్డ్ స్టీరియో సెలెక్టివ్ రియాక్షన్. సో వాట్ ఈజ్ మెంట్ బై స్టీరియో సెలెక్టివ్ రియాక్షన్? ఏదైనా కెమికల్ రియాక్షన్ తీసుకుంటే కనుక, సో బేసికల్లీ స్టీరియో సెలెక్టివిటీ ఈజ్ ఏ ప్రాపర్టీ ఆఫ్ ఏ కెమికల్ రియాక్షన్ ఇన్ విచ్ ఏ సింగిల్ రియాక్టెన్స్ ఫార్మ్స్ ఏ అన్ఈక్వల్ మిక్సర్ ఆఫ్ స్టీరియో ఐసోమర్స్. ఇక్కడ మనకి అన్ఈక్వల్ మిక్సర్ అంటే వన్ ఈజ్ ఫార్మ్డ్ యాజ్ మేజర్, వన్ ఈజ్ ఫార్మ్డ్ యాజ్ మైనర్. సో రెండింటి యొక్క పర్సంటేజ్ అన్ఈక్వల్గా ఉంటుంది, ఒకటి ఎక్కువ ఉండొచ్చు, ఒకటి తక్కువ ఉండొచ్చు. మనం ఈ వన్ ఎలిమినేషన్ రియాక్షన్స్ని అబ్జర్వ్ చేస్తే కనుక జనరల్గా స్టీరియో సెలెక్టివిటీ ప్రాపర్టీ అనేది ఉంటుంది ఈ వన్ ఎలిమినేషన్ రియాక్షన్స్కి. సో ఈ వన్ ఎలిమినేషన్ రియాక్షన్స్లో మనకి ఆల్కిన్స్ ఏకదమ్మా ఫామ్ అవుతాయి బేసిక్గా. సో ఆల్కిన్స్లో మీకు ఆల్రెడీ తెలిసిందే సిస్సాల్కిన్, ట్రాన్సాల్కిన్, ఏదైనా డబుల్ బాండ్ సిస్సాల్కిన్, ట్రాన్సాల్కిన్ దేనిలో పార్ట్? జియోమెట్రికల్ ఐసోమరిజంలో పార్ట్. వాట్ ఈజ్ మెంట్ బై జియోమెట్రికల్ ఐసోమరిజం? ద రిస్ట్రిక్టెడ్ బాండ్ రొటేషన్ ఆఫ్ సి డబుల్ బాండ్ సి ఈజ్ కాల్డ్ జియోమెట్రికల్ ఐసోమరిజం. ఇన్ జియోమెట్రికల్ ఐసోమర్స్ ఐసోమరిజం టూ ఐసోమర్స్ ఆర్ ఫార్మ్డ్, వన్ ఈజ్ సిస్ ఐసోమర్, అనదర్ వన్ ఈజ్ ట్రాన్స్ ఐసోమర్. ఈ సిస్ ఐసోమర్, ట్రాన్స్ ఐసోమర్స్ అంటే మీకు ఆల్రెడీ ఐడియా ఉండే ఉంటుంది. సిస్ ఐసోమర్ అంటే డబుల్ బాండ్కి మనకి బోత్ సైడ్స్, ఐ మీన్ డబుల్ బాండ్ అంటే సి డబుల్ బాండ్ సి కదా. సో ఈ రెండు కార్బన్స్ మీద కూడా ఉండే గ్రూప్స్ సేమ్ సైడ్ ఉంటే సిస్ ఐసోమర్ అంటాం. అలా కాకుండా డిఫరెంట్ సైడ్స్, ఐ మీన్ ఆపోజిట్గా ఉంటే కనుక సేమ్ గ్రూప్స్ మనం ట్రాన్స్ ఐసోమర్ అంటాం. నెక్స్ట్ ఈ ఆల్కిన్, జెడ్ ఆల్కిన్ అంటే ఏంటంటే సేమ్ ఇవి కూడా సిస్ అండ్ ట్రాన్స్ ఐసోమర్స్నే ఇలా అని కూడా అనొచ్చు. కానీ దానికి దీనికి డిఫరెన్స్ ఏంటంటే మీకు ఆల్రెడీ స్టీరియో కెమిస్ట్రీలో ఆర్ఎస్ నామిక్లేచర్ అవన్నీ తెలుసు కదా. ఈ సిస్ అండ్ ట్రాన్స్ ఆల్కిన్స్ని స్టీరియో కెమిస్ట్రీ పరంగా మెన్షన్ చేయడం కోసం ప్రపోజ్ చేసిందే ఈ జెడ్ ఆల్కిన్స్. ఈ ఆల్కిన్ ఈజ్ నథింగ్ బట్ ట్రాన్స్ ఆల్కిన్, ఐ మీన్ టూ సేమ్ గ్రూప్స్ ఆర్ ప్రజెంట్ ఆపోజిట్ సైడ్స్ ఆఫ్ ది డబుల్ బాండ్ ఈజ్ కాల్డ్ ఈ ఆల్కిన్. అండ్ జెడ్ ఆల్కిన్ ఈజ్ నథింగ్ బట్ టూ సేమ్ గ్రూప్స్ ఆర్ రిప్రజెంటెడ్ ఆర్ ప్రజెంటెడ్ ఇన్ సేమ్ సైడ్ ఆఫ్ ది డబుల్ బాండ్. సో ఈ ఆల్కిన్, జెడ్ ఆల్కిన్ ఈజ్ నథింగ్ బట్ సిస్ అండ్ ట్రాన్స్ ఆల్కిన్. కానీ మేజర్ డిఫరెన్స్ ఏంటి, మనకి స్టీరియో కెమిస్ట్రీ వచ్చేసరికి సిస్ అండ్ ట్రాన్స్ ఆల్కిన్స్ని మనం ఈ జెడ్తో రిప్రజెంట్ చేస్తాం. సో ఈ వన్ ఎలిమినేషన్ రియాక్షన్ అబ్జర్వ్ చేస్తే కనుక ఈ ఆల్కిన్ అనేది మేజర్గా ఫామ్ అవుతుంది, జెడ్ ఆల్కిన్ అనేది మైనర్గా ఫామ్ అవుతుంది అని చెప్పుకున్నాం. ఆల్రెడీ చెప్పుకున్నాం స్టీరియో కెమిస్ట్రీ ఆఫ్ ఈ వన్ ఎలిమినేషన్ రియాక్షన్ ఈజ్ స్టీరియో సెలెక్టివ్, వన్ ఈజ్ ఫార్మ్డ్ యాజ్ మేజర్, అనదర్ వన్ ఈజ్ ఫార్మ్డ్ యాజ్ మైనర్. సో ఈ ఫార్మ్డ్ యాజ్, ఈ ఆల్కిన్ ఫార్మ్డ్ యాజ్ మేజర్, జెడ్ ఆల్కిన్ ఫార్మ్డ్ యాజ్ మైనర్. సో ఇక్కడ ఈ రెండు ఎగ్జాంపుల్స్ని చూస్తే కనుక ఫస్ట్ ఎగ్జాంపుల్లో మనం ఈ ఆల్కహాల్ తీసుకున్నాం, ఇది ఆల్కహాల్ ప్రజెంట్ ఫంక్షనల్ గ్రూపే, ఐ మీన్ ఆర్గానిక్ మాలిక్యూలే, ఇది ఆల్కహాల్ కంటెంట్ ఆర్గానిక్ మాలిక్యూలే. కానీ ఇక్కడ మనం చూస్తే కనుక ఫస్ట్ H2SO4 ప్రజెన్స్లో జరుగుతుంది కదా. సో H2SO4 ప్రజెన్స్లో ఈ వన్ ఎలిమినేషన్ రియాక్షన్ ఎలా జరుగుతుందో మీకు ఆల్రెడీ లాస్ట్ వీడియోలో చెప్పాను. సో ఫస్ట్ ఈ OH- మైనస్ అనేది ఎలా ఎలిమినేట్ అవుతుంది, H2SO4 నుంచి H+ అబ్స్ట్రాక్ట్ చేసి H2O గా ఎలిమినేట్ అవుతుంది. H2O గా ఎలిమినేట్ అయినప్పుడు నెక్స్ట్ మనకి ఇక్కడ ఈ OH ఎక్కడైతే ఉందో కార్బన్ దగ్గర కార్బోకేటయాన్ ఫార్మేషన్ జరుగుతుంది. నెక్స్ట్ మనకి ఈ H2SO4 నుంచి వచ్చిన HSO4 మైనస్ ఏదైతే ఉందో బేస్ కింద యాక్ట్ చేస్తుంది. ఆ బేస్ అనేది ఏదర్ ఈ కార్బన్ దగ్గర నుంచి కానీ ఈ కార్బన్ దగ్గర నుంచి కానీ హైడ్రోజన్ అబ్స్ట్రాక్ట్ చేసి మనకి డబుల్ బాండ్ ఫార్మేషన్ చేస్తుంది. ఇక్కడ ఈ కార్బన్ కానీ
ఈ కార్బన్ కానీ. బోత్ ఆర్ సేమ్, ఎందుకంటే ఇది సిమెట్రిక్ మాలిక్యూల్ కనుక రెండు కూడా ఒకటే. అలానే దీన్ని కన్సిడర్ చేసుకున్నా కానీ టెరిషరీ బ్యూటనాల్, ఈ టెరిషరీ బ్యూటనాల్లో కూడా ఫస్ట్ H2SO4తో రియాక్ట్ అయినప్పుడు హెచ్ ప్లస్ కాస్త ఓహెచ్తో రియాక్ట్ అయ్యి మనకి ఓహెచ్ టూ ప్లస్ ఫామ్ అవుతుంది. ఆ ఓహెచ్ టూ ప్లస్ అనేది ఎలిమినేట్ అయినప్పుడు ఇక్కడ ఓహెచ్ ఎక్కడైతే ఉందో ఈ కార్బన్ దగ్గర మనకి కార్బోకేటయాన్ ఫార్మేషన్ జరుగుతుంది. నెక్స్ట్ స్టెప్లో ఇక్కడ త్రీ మిథైల్ గ్రూప్స్ ఉన్నాయి కదమ్మా, 1, 2, 3. ఆ త్రీ మిథైల్ గ్రూప్స్లో ఎక్కడి నుంచి అయినా కానీ సిహెచ్ బాండ్ ఏదైతే ఉందో అక్కడి నుంచి ఈ H2SO4 నుంచి వచ్చిన HSO4 మైనస్ అనేది హైడ్రోజన్ అబ్స్ట్రాక్ట్ చేసి డబుల్ బాండ్ ఫార్మేషన్ చేస్తుంది. ఇక్కడ మనం దీన్ని కన్సిడర్ చేసుకున్నా కానీ ఏదో ఈ కార్బన్ కన్సిడర్ చేసుకున్నా ఈ కార్బన్ కన్సిడర్ చేసుకున్నా ఫామ్ అయ్యే ప్రొడక్ట్ ఇదే. అలానే ఇక్కడికి వచ్చేసరికి మనం ఈ కార్బన్ కన్సిడర్ చేసుకున్నా, ఐ మీన్ ఈ మిథైల్ గ్రూప్ కన్సిడర్ చేసుకున్నా, ఈ మిథైల్ గ్రూప్ కన్సిడర్ చేసుకున్నా, ఈ మిథైల్ గ్రూప్ కన్సిడర్ చేసుకున్నా ఫామ్ అయ్యే ప్రొడక్ట్ ఇదే. సో ఇన్ దీస్ టూ ఎగ్జాంపుల్స్ ఓన్లీ వన్ ఆల్కినీస్ ప్రొడక్ట్ ఫామ్డ్, ఐ మీన్ వన్ ఆల్కినీస్ పాసిబుల్. అలా కాకుండా థర్డ్ ఎగ్జాంపుల్ చూసారనుకోండి, ఇది థర్డ్ ఎగ్జాంపుల్. సో ఈ థర్డ్ ఎగ్జాంపుల్లో సేమ్ ఇందాక చెప్పుకున్నట్టుగానే H2SO4తో రియాక్ట్ అయినప్పుడు ముందు OH అనేది హెచ్ ప్లస్తో రియాక్ట్ అవుతుంది, ఈ హెచ్ ప్లస్ అనేది మనకి OH2 రియాక్ట్ అయ్యి OH2 ప్లస్ కింద ఫామ్ అవుతుంది. నెక్స్ట్ ఇది H2Oగా ఎలిమినేట్ అయినప్పుడు ఈ OH ఎక్కడైతే ఉంది కార్బన్ దగ్గర మనకి కార్బోకేటయాన్, ఐ మీన్ సి ప్లస్ ఫార్మేషన్ జరుగుతుంది ఫస్ట్ స్టెప్లో. నెక్స్ట్ సెకండ్ స్టెప్కి వచ్చేసరికి ఇక్కడ మనకి ఎన్ని పాసిబిలిటీస్ ఉన్నాయి, కార్బోకేటయాన్ ఫార్మేషన్ జరిగింది ఆ కార్బన్ దగ్గర. నెక్స్ట్ CH3 ఏదైతే ఉందో ఆ CH నుంచి మనకి ఇక్కడొక CH ఉంది, ఏదో ఇదొకటి ఇదొకటి, ఈ రెండు ఒకటే, ఇది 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 ఒకటే, ఎందుకంటే ఇది సిమెట్రిక్ మాలిక్యూల్ కదమ్మా. సో ఇది ఇది ఒకటే కానీ ఇది మాత్రం డిఫరెంట్. సో మనకి రెండు పాసిబిలిటీస్ ఉన్నాయి హైడ్రోజన్ అబ్స్ట్రాక్ట్ చేయడానికి, ఇక్కడ ఉన్న కార్బన్ దగ్గర ఉన్న హైడ్రోజన్ అబ్స్ట్రాక్ట్ చేయొచ్చు, లేకపోతే ఇది కానీ ఇది కానీ. సో ఆ రెండు పాసిబిలిటీస్ ఉండడం వల్ల మనకి రెండు ప్రొడక్ట్స్ ఫార్మేషన్ జరిగింది. ఫస్ట్ మనం ఇక్కడ కార్బోకేటైన్ ఫార్మేషన్ జరిగింది కదా, ఇక్కడ నుంచి హైడ్రోజన్ అబ్స్ట్రాక్ట్ చేస్తే, ఈ కార్బన్ దగ్గర నుంచి హైడ్రోజన్ అబ్స్ట్రాక్ట్ చేస్తే మనకి డబుల్ బాండ్ ఫార్మేషన్ ఇక్కడ జరిగింది. సో ఈ ప్రొడక్ట్ ఫార్మేషన్ జరిగింది. అలా కాకుండా ఇక్కడ కార్బోకేటైన్ ఫామ్ అయినప్పుడు ఇక్కడి నుంచి కానీ ఎడ్జసెంట్ కార్బన్స్ ఇక్కడి నుంచి మనకి హైడ్రోజన్ అనేది అబ్స్ట్రాక్ట్ చేస్తే కనుక H2SO4లో ఉండి HSO4 మైనస్ అనేది మనకి ఈ ప్రొడక్ట్ ఫార్మేషన్ జరుగుతుంది. సో వన్ ఈజ్ ఫార్మ్డ్ యాజ్ మేజర్, వన్ ఈజ్ ఫార్మ్డ్ యాజ్ మైనర్ అని ఎలా చెప్తున్నామంటే, ఇప్పుడు మనకి డబుల్ బాండ్ ఓ ఉంది, ఈ డబుల్ బాండ్ సి ఉంది. ఇందులో చూస్తే కనుక ఈ ఆల్కీన్కి ఎన్ని సబ్స్టిట్యూయెంట్స్ ఉన్నాయని చెప్పచ్చమ్మా, ఇదొక సబ్స్టిట్యూయెంట్, అందుకు త్రీ సబ్స్టిట్యూయెంట్స్ అని చెప్తాం దీనికి. అలా కాకుండా దీన్ని కన్సిడర్ చేసుకుంటే కనుక దీనికి ఏవో పైన ఏమీ లేవు సబ్స్టిట్యూయెంట్స్, ఓన్లీ కింద మాత్రమే రెండు ఉన్నాయి, అందుకే డై సబ్స్టిట్యూటెడ్ ఆల్కీన్ అని చెప్తాం. కంపేర్డ్ టు మోర్ సబ్స్టిట్యూటెడ్ ఆల్కీన్ సారీ ట్రై సబ్స్టిట్యూటెడ్ ఆల్కీన్, డై సబ్స్టిట్యూటెడ్ ఆల్కీన్ ఈజ్ ఫార్మ్డ్ యాజ్ మైనర్, ఎందుకంటే కంపేర్డ్ టు ట్రై సబ్స్టిట్యూటెడ్ ఆల్కీన్ డై సబ్స్టిట్యూటెడ్ ఆల్కీన్ అనేది అన్స్టేబుల్. అందుకని మనకి ఈ ఫస్ట్ ప్రొడక్ట్ ఏదైతే ఉందో ట్రై సబ్స్టిట్యూటెడ్ ఆల్కీన్ మేజర్గా ఫామ్ అవుతుంది, అలానే డై సబ్స్టిట్యూటెడ్ ఆల్కీన్ మైనర్గా ఫామ్ అవుతుంది. ఇవి రెండింటిని కలిపి మనం రీజో ఐసోమర్స్ అంటాం. ఆల్రెడీ చెప్పుకున్నాం కదా రీజో ఐసోమర్స్ అంటే ఏంటి, రీజో ఐసోమర్స్ అనేది రీజో ఐసోమరిజం ద్వారా ఫామ్ అవుతాయి. రీజో ఐసోమరిజంని ఏమని చెప్పచ్చు, ఇంకా ఇంకో నేమ్ ఏంటంటే పొజిషన్ ఐసోమరిజం. అసలు రీజో ఐసోమర్స్ ఏంటంటే, దీస్ ఆర్ ఐసోమర్స్ ఇన్ విచ్ దే హ్యావ్ సేమ్ మాలిక్యులర్ ఫార్ములా బట్ డిఫరెంట్ స్ట్రక్చర్. సో మీరు దీన్ని కన్సిడర్ చేసుకోండి, ఈ రెండింటిని చూస్తే కనుక సేమ్ మాలిక్యులర్ ఫామ్లో ఉంటుంది, నెంబర్ ఆఫ్ కార్బన్స్ కానీ నెంబర్ ఆఫ్ హైడ్రోజన్స్ కానీ, కానీ స్ట్రక్చర్ చూస్తే ఇది ఒకలా ఉంది ఇది ఒకలా ఉంది. సో దీస్ టూ కాంపౌండ్స్ హ్యావ్
same molecular formula but different structure. These are called rhizoisomers. Next, fourth example chuste ganaka same first step lo ee H2SO4 nunchi ochina H+ anedi OH tho react ayi maniki OH2+ kinda eliminate ayi carbocation formation jarugutundi. Next, ఈ కార్బోకేటయాన్ ఫార్మేషన్ జరిగాక మనకు ఒక పాసిబిలిటీనే ఉంది. ఏంటి? ఈ కార్బన్ దగ్గర ఉండే హైడ్రోజన్ H2SO4 నుంచి వచ్చిన HSO4- అనేది అబ్స్ట్రాక్ట్ చేస్తుంది. సో ఇక్కడ మనకి రెండు ప్రొడక్ట్స్ ఎందుకు ఫామ్ అయ్యాయని డౌట్ రావచ్చు. దీన్ని ఎలా రాసుకోవచ్చు మనం? ఈ ఏబో రిప్రజెంట్ చేసిన మిథైల్ గ్రూప్ని కిందకు కూడా రాయొచ్చు కదా. సో అది కిందకు రాయడం వల్ల ఈ ప్రొడక్ట్ ఫార్మేషన్ జరుగుతుంది. ఇది ఎలా అయితే రాసామో ఇలా రాయడం వల్ల ఈ ప్రొడక్ట్ ఫార్మేషన్ జరుగుతుంది. దీన్ని ఏమనొచ్చు? ట్రాన్స్ ఆల్కిన్ అనొచ్చు, దీన్ని సిస్ ఆల్కిన్ అనొచ్చు. ఎందుకు అంటే ఇక్కడ మనకి హైడ్రోజన్స్ ప్రజెంట్ అయి ఉన్నాయి కదా. ఇక్కడ ఒక హైడ్రోజన్ ఉంది, ఇక్కడ ఒక హైడ్రోజన్ ఉంది. సో టూ డిఫరెంట్ గ్రూప్స్ అనేవి ఈ హైడ్రోజన్ టూ డిఫరెంట్ గ్రూప్స్ అనేవి డబుల్ బౌండ్కి ఆపోజిట్గా ఉన్నాయి కనుక దీన్ని ట్రాన్స్ ఆల్కిన్ అన్నాం. ఇక్కడ చూస్తే కనుక ఇక్కడ ఒక హైడ్రోజన్ ఉంది, ఇక్కడ ఒక హైడ్రోజన్ ఉంది. టూ హైడ్రోజన్స్ కూడా డబుల్ బౌండ్కి సేమ్ సైడ్ ప్రజెంట్ అయి ఉండడం వల్ల, ఈ రెండు సేమ్ సైడే కదా ఉన్నాయి, సో సేమ్ సైడ్ ప్రజెంట్ అయి ఉండడం వల్ల దీన్ని సిస్ ఆల్కిన్ అన్నాం. ఆల్రెడీ చెప్పుకున్నాం మనం, ట్రాన్స్ ఆల్కిన్ ఈజ్ ఫార్మ్డ్ యాజ్ మేజర్ ప్రొడక్ట్. ట్రాన్స్ అని చెప్పలేదు కానీ ఈ ఆల్కిన్ అని చెప్పుకున్నాం కదా. కానీ ఈ ఆల్కిన్ ట్రాన్స్ ఆల్కిన్ రెండు ఒకటే. స్టీరో కెమిస్ట్రీ పరంగా మనం ట్రాన్స్ని ఈతో రిప్రజెంట్ చేస్తున్నాం అంతే. సో ట్రాన్స్ని ఈతో రిప్రజెంట్ చేస్తాం స్టీరో కెమిస్ట్రీ పరంగా, సిస్ని జెడ్తో రిప్రజెంట్ చేస్తాం. సో ట్రాన్స్ ఆల్కిన్ ఆర్ ఈ ఆల్కిన్ ఫార్మ్డ్ యాజ్ మేజర్ ఆర్ సిస్ ఆల్కిన్ ఆర్ జెడ్ ఆల్కిన్ ఫార్మ్డ్ యాజ్ మైనర్. దీస్ ఆర్ కాల్డ్ స్టీరియో ఐసోమర్స్. స్టీరియో ఐసోమర్స్ అంటే ఏంటి? జనరల్గా స్టీరియో ఐసోమర్స్ అనేవి స్టీరియో ఐసోమరిజం ద్వారా ఫామ్ అవుతాయి. స్టీరియో ఐసోమరిజంని మనం స్పేషియల్ ఐసోమరిజం అని కూడా అనొచ్చు. స్పేషియల్ ఐసోమరిజం స్పేషియల్ అన్న ఏం ఇండికేట్ చేస్తుంది? స్పేషియల్ అంటే మనం జనరల్గా ఏం చెప్తాం? త్రీ డీ స్పేస్లో ఏదైనా మాలిక్యూల్ అరేంజ్మెంట్ని చెప్తే కనుక మనం దాన్ని స్పేషియల్ అరేంజ్మెంట్ చెప్పినట్టే. సో స్టీరియో ఐసోమర్స్ ఈజ్ నథింగ్ బట్ దీస్ ఆర్ ఐసోమర్స్ ఇన్ విచ్ దీస్ హ్యావ్ సేమ్ మాలిక్యులర్ ఫార్ములా. ఇవి కన్సిడర్ చేసుకోండి, రెండు సేమ్ మాలిక్యులర్ ఫార్ములా ఉంటుంది. సో స్టీరియో ఐసోమర్స్ ఆర్ దోస్ మాలిక్యూల్స్ ఇన్ విచ్ దే హ్యావ్ సేమ్ మాలిక్యులర్ ఫార్ములా బట్ డిఫరెంట్ ఇన్ త్రీ డైమెన్షనల్ అరేంజ్మెంట్ ఆఫ్ యాటమ్స్ ఇన్ ఏ స్పేస్. ఇక్కడ త్రీ డైమెన్షనల్ అరేంజ్మెంట్ అంటే చూడండి, ఈ పిహెచ్ ఐ మీన్ ఫినైల్ గ్రూప్ అలానే మిథైల్ గ్రూప్ రెండు కూడా మనకి ఏబో బిలో, ఒకటి పైకుంది ఒకటి కిందకుంది. అంటే మనం స్పేస్ త్రీ డీలో ఇమాజిన్ చేసుకుంటే కనుక రెండు ఎలా ఉన్నాయి, రెండిటి మధ్య డిస్టెన్స్ ఎక్కువగా ఉందా లేదా. అదే సిస్కు వచ్చేసరికి ఈ పిహెచ్ ఐ మీన్ ఫినైల్ గ్రూప్ అండ్ మిథైల్ గ్రూప్ రెండు కూడా దగ్గరగా ఉన్నాయి కంపేర్డ్ టు ట్రాన్స్. సో మనం స్పేషియల్ అరేంజ్మెంట్ చూసుకుంటే కనుక డిఫరెంట్గా ఉంటుంది. కానీ దీస్ టూ ఐసోమర్స్ హ్యావ్ సేమ్ మాలిక్యులర్ ఫార్ములా బట్ డిఫరెంట్ ఇన్ స్పేషియల్ అరేంజ్మెంట్. ఆ స్పేషియల్ అరేంజ్మెంట్ కూడా మనం త్రీ డైమెన్షనల్ స్పేస్లో చెప్తామమ్మా. సో దోస్ ఐసోమర్స్ విచ్ హ్యావ్ సేమ్ మాలిక్యులర్ ఫామ్లో బట్ డిఫరెంట్ ఇన్ త్రీ డైమెన్షనల్ అరేంజ్మెంట్ ఆఫ్ దేర్ యాటమ్స్ ఇన్ స్పేస్ ఇస్ కాల్డ్ స్టీరియో ఐసోమర్స్. ఇక్కడ మనం ఫస్ట్ ఎగ్జాంపుల్ సెకండ్ ఎగ్జాంపుల్ చూస్తే కనుక ఒకే ఒక ప్రొడక్ట్ ఫార్మేషన్ జరిగింది. సో దేర్ ఈజ్ నో నీడ్ టు కన్సిడర్ మేజర్ అండ్ మైనర్ ప్రొడక్ట్స్. బట్ హియర్ థర్డ్ ఎగ్జాంపుల్ అండ్ ఫోర్త్ ఎగ్జాంపుల్ దేర్ ఈజ్ ఎ నీడ్ టు కన్సిడర్ మేజర్ ప్రొడక్ట్ అండ్ మైనర్ ప్రొడక్ట్స్. సో దిస్ స్టీరియో కెమిస్ట్రీ ఆఫ్ ఈవన్ ఎలిమినేషన్ రియాక్షన్ ఐ వాజ్ ఎక్స్ప్లెయిన్డ్ డీటెయిల్డ్ బై కన్సిడరింగ్ ఫోర్త్ ఎగ్జాంపుల్. సో ఐఎమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ దిస్ మెకానిజం ఆఫ్ ఫోర్త్ ఎగ్జాంపుల్. సో ఐఎమ్ రిటన్ దిస్ ఆర్గానిక్ మాలిక్యూల్ లైక్ దిస్. మనం ఈ ఆర్గానిక్ మాలిక్యూల్ని త్రీ డీలు ఎలా రాయొచ్చు కదా. సో త్రీ డీలు ఎలా రాస్తాం మనం మాలిక్యూల్ని? ఏబో ది ప్లేన్ బిలో ది ప్లేన్. అంటే ఈ కార్బన్ దగ్గర మనకి ఏదైనా త్రీ అటాచ్మెంట్స్ ఉన్నాయి కదమ్మా. ఈ త్రీ అటాచ్మెంట్స్ కూడా ఈ మెథైల్ గ్రూప్ ప్లేన్ మీద ఉంటుంది. మనం సింగిల్గా నార్మల్గా రిప్రజెంట్ చేస్తే ఆ మాలిక్యూల్ అనేది ఐ మీన్ ఆ యాటమ్ అనేది ప్లేన్ మీద ఉన్నట్టు
ఇలా డార్క్గా రిప్రజెంట్ చేస్తే ఏబో ది ప్లేన్, ఇలా డాటెడ్ లైన్స్తో రిప్రజెంట్ చేస్తే బిలో ది ప్లేన్. సో ఇది ఫస్ట్ కార్బన్ యొక్క రిప్రజెంటేషన్. నెక్స్ట్ సెకండ్ కార్బన్కి వచ్చేసరికి ఈ ఫినైల్ గ్రూప్ అనేది ప్లేన్ మీద ఉంది, నెక్స్ట్ ఓహెచ్ అనేది ఏబో ది ప్లేన్, ఈ హైడ్రోజన్ అనేది బిలో ది ప్లేన్ ఉంది అనుకొని నెక్స్ట్ మనం H2SO4 నుంచి హెచ్ ప్లస్ వచ్చినప్పుడు ఆ హెచ్ ప్లస్ కాస్త ఈ ఓహెచ్ ఏదైతే ఉందో దాంతో రియాక్ట్ అయ్యి మనకి OH2+ కింద ఫామ్ అవుతుంది. నెక్స్ట్ ఈ OH2+ మనకి అన్స్టేబుల్ కనుక ఈ బాండ్ బ్రేక్ అయ్యి బాండ్ పోలరైజేషన్ జరిగి H2O కింద ఎలిమినేట్ అయిపోతుంది, ఇక ఈ కార్బన్ దగ్గర పాజిటివ్ ఛార్జ్ వస్తుంది. సో ఈవన్ ఎలిమినేషన్ రియాక్షన్లో మనకి జనరల్గా ఏం జరుగుతుంది, కార్బోకేటయాన్ ఫార్మేషన్ జరుగుతుంది. ఈ కార్బోకేటయాన్ ఫార్మేషన్ ఇక్కడ జరిగింది. నెక్స్ట్ సపోజ్ మనం ఈ ఫోర్త్ ఎగ్జాంపుల్ ఈ ఫోర్త్ రియాక్షన్ని ఇన్ ప్రజెన్స్ ఆఫ్ వాటర్లో చేస్తామనుకోండి, యాసిడ్ ప్లస్ వాటర్ ప్రజెన్స్లో చేస్తే నెక్స్ట్ స్టెప్లో ఈ H2O రియాక్ట్ అయింది అనుకోండి, నెక్స్ట్ ఏం జరుగుతుంది, ఈ H2O రియాక్ట్ అయినప్పుడు అగైన్ H2O మీద ఉండే లోన్ పేర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇక్కడ నుంచి ఈ కార్బన్ మీద, ఇక్కడ మనకి ఆల్రెడీ మీకు గుర్తుండే ఉంటుంది E1 కానీ E2 కానీ E1 CB కానీ ఏ ఎలిమినేషన్స్, అవి బేటా ఎలిమినేషన్స్. సో ఇక్కడ మనకి నెక్స్ట్ రియాక్ట్ అయ్యే H2O నెక్స్ట్ మళ్ళీ రియాక్ట్ అయినప్పుడు ఈ కార్బన్ దగ్గర రియాక్ట్ కాదు. ఎందుకు అంటే ఆల్రెడీ మనం E1 ఎలిమినేషన్ గురించి మాట్లాడుకుంటున్నాం, దిస్ ఈజ్ వన్ టైప్ ఆఫ్ బేటా ఎలిమినేషన్. సో ఎడ్జసెంట్ కార్బన్ ఎక్కడ ఏదైతే ఉందో దాని దగ్గర ఉండే హైడ్రోజన్స్ మాత్రమే అబ్స్ట్రాక్ట్ చేయబడతాయి, బాండ్ ఫార్మేషన్లో ఇన్వాల్వ్ అవుతాయి. అందుకని ఈ ఆక్సిజన్ మీద ఉండే లోన్ పేర్స్, H2O ఉండే ఆక్సిజన్లో ఉండే లోన్ పేర్స్ ఏవైతే ఉన్నాయో ఈ హైడ్రోజన్స్తో కానీ బాండ్ ఫార్మేషన్లో ఇన్వాల్వ్ అయ్యి మనకి ఇక్కడ ఈ కార్బన్ దగ్గర ఏమవుతుంది, నెగిటివ్ ఛార్జ్ ఫార్మేషన్ జరుగుతుంది. ఫైనల్లీ ఈ కార్బన్ దగ్గర నెగిటివ్ ఛార్జ్, ఈ కార్బన్ దగ్గర పాజిటివ్ ఛార్జ్ రెండు కలిపి డబల్ బాండ్ ఫార్మేషన్ జరుగుతుంది. ఇది మనకి మేజర్ ప్రొడక్ట్. మీరు కావాలంటే ఇది నేను ట్రాన్స్కి తీసుకొని చేశాను కదా, సిస్కి తీసుకొని కూడా చేయొచ్చు. అంటే ఈ మిథైల్ గ్రూప్ అనేది మనం ఇలా కిందకి రిప్రజెంట్ చేసి కూడా చేస్తే ఈ ప్రొడక్ట్ ఫార్మేషన్ జరుగుతుంది. నెక్స్ట్ దిస్ ఈజ్ ఎనర్జీ లెవెల్ డయాగ్రామ్ ఆర్ ఎనర్జీ ప్రొఫైల్ డయాగ్రామ్ ఆఫ్ E1 ఎలిమినేషన్ రియాక్షన్. ఇక్కడ మనకి ఈ ప్రొడక్ట్ అనేది ట్రాన్స్ఫామ్ అవ్వాలా లేకపోతే సిస్ ఫామ్ అవ్వాలా అనేది ఓన్లీ దీని మీద మాత్రమే బేస్ అవుతుంది, ఈ కార్బోకేటయాన్ మీద మాత్రమే బేస్ అవుతుంది. మీకు ఆల్రెడీ E1 ఎలిమినేషన్ రియాక్షన్స్ చెప్పినప్పుడు చెప్పాను, ఫస్ట్ స్టెప్లో ఫామ్ అయిన కార్బోకేటయాన్ ఏదైతే ఉందో దాని నుంచి మాత్రమే మనకి నెక్స్ట్ రియాక్షన్ జరుగుతుంది, నెక్స్ట్ బేస్ అబ్స్ట్రాక్షన్ కానీ అవన్నీ దాని నుంచే జరుగుతాయి. సో నెక్స్ట్ రియాక్షన్లో మనకి మేజర్ ప్రొడక్ట్ సిస్ ఫామ్ అవ్వాలా ట్రాన్స్ఫామ్ అవ్వాలా అనేది దీని మీద బేస్ అవుతుంది. సో ఎనర్జీ ప్రొఫైల్ డయాగ్రామ్కి వచ్చేసరికి రియాక్షన్లో మనకి ఒకటి ఈ ఆల్కీన్ అనేది మేజర్, ఇది మైనర్. ఇక్కడ మనం రెండింటిని ఎక్స్ప్లెయిన్ చేయడం కోసం దేన్ని కన్సిడర్ చేసుకున్నాం, ఆల్రెడీ చెప్పుకున్నాము కార్బోకేటయాన్ ఏదైతే ఫామ్ అయిందో ఎబో స్టెప్లో దాన్ని కన్సిడర్ చేసుకున్నాం. సో ఆ స్టెప్ని కన్సిడర్ చేసుకున్నాం. సో ఇక్కడ మనకి చూడండి, జామెట్రీ ఆఫ్ ది ప్రొడక్ట్ డిపెండ్స్ ఆన్ కన్ఫర్మేషన్ అబౌట్ దిస్ బాండ్. మనకి ఇక్కడ జామెట్రీ అంటే ఏంటి, ఈ ఆల్కీనా జడ్ ఆల్కీనా ఆర్ ట్రాన్స్ ఆల్కీనా సిస్ ఆల్కీనా, ఇవి రెండు కూడా జామెట్రికల్ ఐసోమర్స్ అని చెప్పుకున్నాం కదమ్మా. ఈ జామెట్రీ అనేది మనకి సిస్ ఫామ్ అవ్వాలా ట్రాన్స్ ఫామ్ అవ్వాలా అనేది ఈ బాండ్ మీద మాత్రమే డిపెండ్ అవుతుంది. ఇక్కడ డాటెడ్ లైన్స్తో రిప్రజెంట్ చేశాను కదా, ఈ బాండ్ మీద డిపెండ్ అవుతుంది. ఫస్ట్ ఆఫ్ ఆల్ మనం దీన్ని తీసుకున్నప్పుడు ఆల్రెడీ దీన్ని ఆర్బిటల్ స్ట్రక్చర్ రిప్రజెంట్ చేసామనుకోండి, ఓకే ఆర్బిటల్ స్ట్రక్చర్ రిప్రజెంట్ చేసినప్పుడు జనరల్గా కన్ఫర్మేషన్స్ ఆఫ్ దిస్ ఇంటర్మీడియట్ క్యాటయాన్ విత్ CH అండ్ వేకెంట్ పి ఆర్బిటల్ అలైన్ ప్యారలల్. ఇక్కడ చూసారనుకోండి, ఇక్కడ సేమ్ ఇది ఒకటే, ఓకే ఈ కార్బోకేటయాన్ ఇక్కడ మనం వాటర్తో ఇంకా రియాక్ట్ కాలేదు, అందుకే మనం ఇక్కడ 2 హైడ్రోజన్స్ ఇక్కడ 2 హైడ్రోజన్స్తో రిప్రజెంట్ చేస్తాం. సో ఇక్కడ మనం దీన్ని ఎలా తీసుకున్నప్పుడు ఫినైల్ మిథైల్ గ్రూప్స్ ప్లేన్ మీద ఉన్నాయి, మిగిలినవన్నీ కూడా
ఇందాక మనం చెప్పుకున్నట్టుగా ఎలా ఉన్నాయో అలానే రిప్రజెంట్ చేస్తాం. నెక్స్ట్ దీన్ని చూసారనుకోండి, దానికి దీనికి డిఫరెన్స్ ఏంటి? ఇక్కడ చూస్తే ఫినైల్ మెథైల్ గ్రూప్స్ సేమ్ సైడ్ ఉన్నాయి. ఓకే, ఇక్కడ చూస్తే రెండు కూడా ఆపోజిట్ సైడ్స్ ఉన్నాయి. సో సేమ్ సైడ్స్ ఉన్నప్పుడు మనకి ఈ ట్రాన్సిషన్ స్టేట్ ఫామ్ అవుతుంది. ఈ ట్రాన్సిషన్ స్టేట్ నుంచి అగైన్ ఈ జెడ్ ఆల్కిన్ అనేది ఫామ్ అవుతుంది. అలానే ఆపోజిట్ సైడ్స్ ఉన్నప్పుడు ఇలా ఫామ్ అవుతుంది ఈ ట్రాన్సిషన్ స్టేట్. నెక్స్ట్ మనకి ఈ ఆల్కిన్ ఫార్మేషన్ జరుగుతుంది. ఫస్ట్ ఇది చూద్దాం, దీని నుంచి ఇది వచ్చిందమ్మా, దీని నుంచి ఇది వచ్చింది. నెక్స్ట్ దీని నుంచి ఇది ఏదైతే ఉందో బ్లాక్ పెన్తో రిప్రజెంట్ చేసింది, దాని నుంచి ఇది వచ్చింది. మధ్యలో ఈ ట్రాన్సిషన్ స్టేట్ అనేది ఫామ్ అయ్యింది. మనకి బాండింగ్ అనేది ఎలా జరిగిందని తెలియడం కోసమే ఈ ట్రాన్సిషన్ స్టేట్ని రిప్రజెంట్ చేశాను. డైరెక్ట్గా అయితే మీకు అర్థం కాదని. సో ఫస్ట్ ఇక్కడ ఏం జరుగుతుంది, ఫినైల్ మిథైల్ గ్రూప్స్ రెండు కూడా చాలా డిస్టెన్స్తో ఉన్నాయి. సో వన్ ఈజ్ రిప్రజెంటెడ్ బిలో, వన్ ఈజ్ రిప్రజెంటెడ్ ఎబో. నెక్స్ట్ ఇక్కడ ఈ కార్బన్ దగ్గర ఆల్రెడీ చెప్పుకున్నాం కదా, ఇక్కడ కార్బన్ ఉంది కదా, కార్బన్ దగ్గర కార్బోకేటయాన్ ఫామ్ అయింది, దాన్ని ప్లస్తో రిప్రజెంట్ చేసాం. నెక్స్ట్ ఇక్కడ ఎన్ని ఉన్నాయి మనకి, రెండు హైడ్రోజన్స్ ఉన్నాయి ఈ కార్బన్ దగ్గర. ఒక హైడ్రోజన్ని రిప్రజెంట్ చేయలేదు, ఓన్లీ ఒక హైడ్రోజన్ని రిప్రజెంట్ చేశాను. ఎందుకంటే మనకి ఒక హైడ్రోజన్నే కదా H2O బాండింగ్లో ఇన్వాల్వ్ అవుతుంది, అందుకని ఒక హైడ్రోజన్ని రిప్రజెంట్ చేశాను. సో ఈ ఒక హైడ్రోజన్ H2O రియాక్ట్ అయితే మనకి H2O మీద పాజిటివ్ ఛార్జ్ వస్తుంది. ఆల్రెడీ ఇందాక E2 ఎలిమినేషన్ లాస్ట్ వీడియోలో E2 ఎలిమినేషన్లో చెప్పుకున్నాం, మనకి ట్రాన్సిషన్ స్టేట్ అంటే బాండింగ్ బాండ్ బ్రేక్స్ మేక్స్ టేక్స్ ప్లేస్ సైమల్టేనియస్లీ. అందుకే మనకి ఇక్కడ బాండ్ మేకింగ్ జరుగుతుంది, ఇక్కడ బాండ్ ఈ కార్బన్ అండ్ హైడ్రోజన్స్ దగ్గర బాండ్ బ్రేకింగ్ జరుగుతుంది. అలానే ఈ హైడ్రోజన్ OH2 దగ్గర బాండ్ మేకింగ్ జరుగుతుంది. అన్నింటిని కూడా మనం డాటెడ్ లైన్స్తో రిప్రజెంట్ చేసాం. సో తర్వాత స్టెప్లో ఈ ట్రాన్సిషన్ స్టేట్ ఎలా డికంపోజ్ అవుతుంది, ఎప్పుడైనా కానీ ఏదైనా రియాక్షన్లో ట్రాన్సిషన్ స్టేట్ అనేది మోస్ట్ అన్స్టేబుల్ స్టేట్. అది దాని యొక్క లైఫ్ టైం అనేది చాలా తక్కువగా ఉండడం వల్ల చాలా తక్కువ సెకండ్స్కే అది ప్రొడక్ట్ కింద డికంపోజ్ అయిపోతుంది. సో మనకి ఈ డికంపోజ్ అయ్యి ఈ ఆల్కిన్ ఫార్మేషన్ జరుగుతుంది. నెక్స్ట్ దీన్ని తీసుకుంటే ఇక్కడ మనకి ఫినైల్ అండ్ మిథైల్ గ్రూప్స్ అనేవి సేమ్ సైడ్ అలానే బాగా దగ్గరగా ఉన్నాయి, డిస్టెన్స్ చాలా తక్కువగా ఉందని చెప్పచ్చు. అప్పుడే మనకి సిస్ ఆల్కిన్ అనేది ఫామ్ అవుతుంది. సో ఇలా దగ్గరగా ఉన్నప్పుడు సేమ్ ఇందాక ఇక్కడ ఏదైతే చెప్పుకున్నామో ఇక్కడ కూడా అదే జరుగుతుంది. సైక్లిక్ ట్రాన్సిషన్ స్టేట్ రిప్రజెంట్ చేస్తాము. ఈ కార్బన్ దగ్గర ఉండే హైడ్రోజన్ అలానే OH2తో పార్షియల్గా బాండ్ ఫామ్ చేస్తుంది. అలానే ఈ బాండ్ అనేది బ్రేక్ మేకింగ్ జరుగుతుంది. ఈ బాండ్ అనేది CH బాండ్ అనేది బ్రేకింగ్ జరుగుతుంది. మనకి ఫైనల్గా జెడ్ ఆల్కిన్ ఆర్ సిస్ ఆల్కిన్ ఫార్మేషన్ జరుగుతుంది. ఇది ఎనర్జీ ప్రొఫైల్ డయాగ్రామ్ అన్నాం కదమ్మా. ఎక్స్ యాక్సిస్ మీద రియాక్షన్ కోఆర్డినేట్స్ తీసుకున్నాం, అలానే వై యాక్సిస్ మీద ఎనర్జీ తీసుకున్నాం. మీకు ఆల్రెడీ ఐడియా ఉండే ఉంటుంది ఎనర్జీ అనేది ఎక్కువ ఉంది అంటే ఆ మాలిక్యూల్ యొక్క స్టెబిలిటీ తక్కువ అని చెప్తాం. సో ఎనర్జీ ఈజ్ ఇన్వర్స్లీ ప్రొపోర్షనల్ టు స్టెబిలిటీ. సో ఇక్కడ మనకు చూస్తే కనుక జెడ్ ఆల్కిన్కి హైయర్ ఎనర్జీ ఉంది, ఈ ఆల్కిన్కి లోయర్ ఎనర్జీ ఉంది. సో ఈ లోయర్ ఎనర్జీ ఉన్న మాలిక్యూల్ ఈ ఆల్కిన్ ఈజ్ ఫార్మ్డ్ యాజ్ ఫాస్టర్, అంతే కదా. ఎనర్జీ తక్కువ ఉంది అంటే కనుక మనం రియాక్షన్ స్టార్ట్ చేయగానే వెంటనే ఫామ్ అయిపోతుంది, మేజర్గా ఫామ్ అవుతుంది. ఇది చాలా ఎనర్జీ వచ్చే వరకు రియాక్షన్లో ఫామ్ అవ్వదు, అందుకే ఇది మైనర్గా ఫామ్ అవుతుంది, ఇది మేజర్గా ఫామ్ అవుతుంది. ఇంకొకలా ఎలా చెప్పచ్చు అంటే ఎనర్జీ తక్కువ ఉంది అంటే ఈ ఆల్కిన్ ఆ ట్రాన్స్ ఆల్కిన్ యొక్క స్టెబిలిటీ ఎక్కువ ఉంటుంది, జెడ్ ఆల్కిన్కి ఎనర్జీ ఎక్కువ ఉంది కనుక స్టెబిలిటీ తక్కువ ఉంటుంది అని కూడా చెప్పచ్చు. సో ఈ విధంగా మనం స్టీరియో కెమిస్ట్రీ ఆఫ్ E1 ఎలిమినేషన్ రియాక్షన్ చూస్తే కనుక ఈ ఆల్కిన్ ఫార్మ్డ్ యాజ్ మేజర్, జెడ్ ఆల్కిన్ ఫార్మ్డ్ యాజ్ మైనర్. ఇది ఎనర్జీ ప్రొఫైల్ డయాగ్రామ్.